হমা জানিলু, here I am Tapati Singha from Nungshipi Imar Phiral. Again, I have come up with a new live today. I welcome all of you to my live. Me Tapati সিংহ নুংশিপি ইমার ফিরালেত্ত নুয়া লাইভ আহানাত আহেসু। আজিকার এরে লাইভ এহানাত আবকচা পানা নুংশিল, মোর হাবি বেয়াপা সম্ভাষা জানাউরি, আহিয়া য়ৌওদিক, য়ারি দিক, আমার ইমার ঠারে। তুমি হাবিও হারপাসো, মি নিক্কাদিন মাদানে ঘন্টাহান লাইভে বহুরি। আজি মোরতা গারিগো নুঙেই নেই, ওহানে পড়িয়া আসিলু। হানতে নিক্কাদিন এরে কাম এহান না করলে মোরতা নুঙেই না লাগের। হানেতে খালকরলু এবাকা খানি পরাহান তোমার লগে বইয়া য়ারি দিং, কথা গুজুরিং। এসাদে খালকরিয়া মি আজি এরে লাইভ এহানাত আহেসু। কুঙ্গ কুঙ্গ আসো, আহিয়া য়ৌওদিক, য়ারি হুনিক, য়ারি দিক আমার ইমার ঠারে। মি ইমে পড়িয়া থায়া থায়া, গোবিন্দ য়াক্রম দিয়া পেঠাসিল মোরে, মণিপুরর ইতিহাস বুলিয়া, হুরকাং, মোরে ফাইলস আগো দিয়া পেঠাসিল। ওগো আজি খুলিয়া পাকরুরি হানতে, আস্তাগো ফাইলও নেই, খানিপা আসে। তারে মি কথা দেসিলু, আহিয়া এপে মাঝে মণিপুরর ইতিহাসহান খানি অইলেও মি মাততৌ হা বুলিয়া। মি উপযুক্ত লেখা বাকাও না পাসু হানতে না মাতুরিতা গোবিন্দ, তে নুঙেই নাপেইতা না করিস, কিয়া বুললে, গোবিন্দ চারনা কিতাও মাতে নুয়ারতৌ, তা নং সাঙুল নং আহের। কিয়া বুললে মি তার যেহান লেখাহান দিয়া পেঠাসে, ওহানতে মাতিক, নিয়াম মানে নেই, আস্তাহানও নেই, হুদ্দা খানিপা আসে। ওহানেতে ওহান হুদ্দা পাকরিয়াতে না অইতই। ওহানে মি মণিপুরর য়ারি এতা হবা করে হারপা বেলিং, হারপেইলে হে মি আয়া মাতে পারতৌ হাবি। না হারপেয়া এসাদে করিয়া, আদা মাদা হারপানি ওহান মি ঠিক না পাউরি বা ওহান থকৌ নেই। ওহানেতে মি না মাতুরিতা গোবিন্দ, নুঙেই নাপেইতা না করিস বারো মাতুরি। তা মোরে কোনদিনত্ত মাতিয়া থসিল যে এহানর গজে খানি মাতিস বুলিয়া। হাইহান হাব্বিয়া আমার শৌশুমারে হারপানি মনেইতারা যে আমার মণিপুরর ইতিহাস ওহান কিহান বুলিয়া। কিন্তু এতালো ইয়াম্পা য়ারি আসে, আকতাই হাই বুলতারা, আকতাই না বুলতারা। তে যেতা হোক, যেহান আসে ওহানে মি মাততৌ, মি হাই না ওহানাত না জিঙ্গা। আমি যেতা লিখা আসে, উতার গজে মি মাততৌ, মি ওহান খালকরিয়া আসু, লিখা উতা হবা করে মি পাবেলিং, পেয়াই মি মাততৌ বুলে মি খালকরিয়া আসু। তো, হাবিরে, মি ওহানি আজি মাতিং বুলিয়া মি খানিপা আগে বইয়া বইয়া গারিগো নুয়ারুরি হানতে। ইমে পড়িয়া পড়িয়া মি ওহান পাকরিয়া আসিলু, কিন্তু লেখাহান উপযুক্ত আস্তাহান নেই অসে, আধা মাধা অসে হানতে। উসাদে করিয়া মাতানি নাইতই। তে যেতা হোক, আমি নিক্কাদিন কথা কিহান গুজরুরি, মি আকিহান আকিহানলো কথা এতা মাতুরি। যেহানি হারপাউরি ওহানি মাতুরি। আসল কথাহান অইলতাই মোর ইমার ঠারহান, বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারহান মাতানিহান মোর আসল উদ্দেশ্যহান। এহানাত আয়া আমি আমার ঠারহান পরং পরং করে গুজরানি, এহানি মোর আসল উদ্দেশ্যহান। ওহানাত আকিহান বিষয়লো মি মাতুরি, কিন্তু আকি খুরুম বারো এমনি কথাবার্তা অর হাবি মানুর লগে তানু এপেইত আয়া মোরে এপেই মাঝে কমেন্ট করতারা হা, এপেই মাঝে আহিয়া মাততারা উপে তানুর য়ারিত মি লগে লগে মি যেহানি পারুরি ওহানি উত্তর দৌরি। তো কাদাহানাত বিয়াহান অসে, ওহানেতে নিয়াম্পা শব্দ অসে, বমর শব্দ। উপায় নেই। হানতে মি আস্তা দিন পড়িয়া আসু আজি। নুঙেই না লাগের কাম ওহান না করলে। মি এপেই মাঝে খানিপা সময়হান অইলু। মি আমার ইমার ঠারে য়ারি দিং বুলিয়া আহাসু। তুমি কুঙ্গ কুঙ্গ আসো অনলাইন অইয়া। মি নাই আহুরি গো বাকা। রাতি করিয়া নাও আহুরি। তো আজিতে আস্তা মাদানহান মি পড়িয়াই আসু। ওহানে এবাকা আহিলুতা। তুমি কুঙ্গ কুঙ্গ আসো, আহিয়া য়ৌওদেই। আমার ইমার ঠারে খানি পাইলু কথা গুজুরিক। নিক্কাদিন খানি খানি কথা গুজুরানি ওহান আমি এহান থকসেগো, আমি এহান থকসেগো, আমার ঠারহান না গুজরলে না অইতই। ঔহানেই মি এহান করুরিহান, কাম এহান। নিক্কাদিন খানি খানি অইলেও কথা এতা আমি গুজরিক, আমার ঠার গুজরিক, এহানর কাই। আমার ঠার গুজরানিয়েই আমার ঠারহানরে জিংতা করানির পৈলাকার পথগো। কাদাহানাত বিয়াহান অসে। আমারও মাতেসেগো, আমি গাড়িগো নুয়ারে নাও গেসুগো তা। ঔহানাতে ঢম ঢম করিয়া বম ফুটেইতারা। Hello. Hello, bomb ফুটেইলা হানতে মি না গুজুরিয়া আসুতা। নুঙিনাকুরিতা না করিও, মি আজি এসাদেই লাইভহান করুরি। কিয়া বুললে, খানি না গুজুরলে মোরতা নুঙি না লাগের। ঔহান তুমি হারপেইতারাই মোর কথাহান। নিক্কাদিন করুরি কাম এহান না করলে মোরতা নুঙিহান না লাগের। ঔহানে মি আহাসুতা, কুঙ্গ কুঙ্গ আসো, থক আইয়া আমার ঠারে য়ারি দিক। ঔহানেই মি মাতুরিহান, তো হাবিরে সম্ভাষা জানাউরি বারো, মি তপতী সিংহ, নুংশিপি ইমার ফিরালেত্ত। আমার ঠারহান না গুজুরলে ঠারহান মরতই, এহান মি নিক্কাদিন মাতুরি কথাহান। ঔহানে ঠারহান গুজুরানির হতনালো মি এপে মাঝে সময় আহান আহুরি, আহিয়া বহুরিহা, ঘন্টা আহান সময় মি এপে মাঝে কথা গুজুরুরি। আজিতে এ সময় দাহিলু, খানি অসময়ে। কিয়া বুললে মি মাদানে 4:30টাত আহুরিগো। আজি এবাকা আহিলু। ঔহানেতে মোর লগে যেতাই থাইতারা, ঔতাই কই গতি হারপেইতা মাতে নুয়ারতৌ, নোটিফিকেশন তে পেইতা পা থাইবা। তে যেতা অক, মি এবাকা সময় পেয়া খানি জিরিয়া উঠিয়া মি করুরিতা। হ্যালো, কুঙ্গ কুঙ্গ অনলাইনে আছো? Thank you for three likes. Thank you for joining me. How are you all? আপনারা সবাই কেমন আছেন? এসে যুক্ত হয়ে যান, কথা বলুন। আমার এই পরিবারে অনেকেই আছেন, তো সবাইকে আমি স্বাগতম জানাই। এসে কথা বলুন, কমেন্ট করুন। Thank you for four likes. যারা যারা আমাকে লাইক করে দিয়েছেন, তাদেরকে অশেষ ধন্যবাদ জানাই। এসে কমেন্ট করুন, কথা বলুন। ভিডিওটা অফ করে লাইভ করতে ইচ্ছা করে না, তাই ভাবলাম কি এখানে আমার ঘরে কিছু ফুল আছে, তো ওইখানেই আমি ক্যামেরাটাকে রেখেছি, রেখে আমি লাইভটা করছি। আমার শরীরটা ঠিক নেই বলে আমি ক্যামেরার সামনে, যাই হোক, বললাম যে আমি আমার প্রতিদিনের যে কাজ, ওই কাজটা যদি আমি না করি আমার ভালো লাগে না। তাই আপনাদের সবার সঙ্গে কথা বলার জন্য আমি আজকেও এসেছি। এসে যুক্ত হয়ে যান, কমেন্ট করুন। অনেকেই যুক্ত হয়েছেন, সবাইকে ধন্যবাদ জানাচ্ছি যারা যুক্ত হয়েছেন। এসে কমেন্ট করুন, কথা বলুন। আমার এই চ্যানেলে আমার মাতৃভাষাকে প্রচার এবং প্রসারের কাজ করি। আমার মাতৃভাষা হচ্ছে বিষ্ণুপ্রিয়া মণিপুরী। আপনারা হয়তো জানেন, হ্যালো, আপনারা হয়তো জানেন আমার এই ভাষাটা বিপন্ন ভাষা হিসেবে ডিক্লেয়ার করা হয়েছে। তো এটা আমাদের দায়িত্ব একটুখানি এই ভাষার উপর, এই ভাষাটাকে প্রচার এবং প্রসারের কাজ করার জন্য এগিয়ে আসা। তো আমি এই কাজটা করছি। বরুণ আহেসে, হমা জানাইলু। তোরে দেহানি নাউ পারুরি কিয়া? আজি মি মোরে নাউ দেহুইতৌ, তার মানে মোর গাড়িগো নুঙি না লাগেসে, বরুণ। মোর তো গাড়িগো ঠিক নেই হানতে মি ক্যামেরাহানর মুঙে না হরিতা। মোর কাদাতেই ফুল আকতা আছে, ক্যামেরাহান মি এগোতে বুলিয়া থদেসু। মোরতা খানি গাড়িগো নুঙি নাসে হানতে মি ওহানে মাতানে যেহান আহুরি, ওহানেও নাহিলু। হাই দেইমা, হাই। বরুণ তি হবাই আসত নাই? আর আখরুম কথা না গুজুলে আমার কাদাহানাত বিয়াহান অসে। ওহানে নিয়াম্পা নিয়াম্পা বম ফুটেইতারাতা। হ্যালো, বরুণ। খানা খেলে বরুণ, রাতেকার খানা? হ্যালো, বরুণ। বরুণ তি গেলেগা থাং। হ্যালো। হ্যালো। Hello. Varun গেলগা পাউরি, মাতে নুয়ারতৌ আছে না কিতা, কিতা না মাতের হানতে হার না পেইরু। তো মি যেহান মাতিয়া আসিলু, ঠারহানরে জিংতা করানির কা অইলে ঠারহান গুজুরানি লাগতই। এ কথাহান মি কাদিনেই মাতুরি। আহিয়া এহান মাতানির কাই মি এপে মাঝে আহুরি। তো হাবিরে মি সম্ভাষা জানাউরি। আহিয়া মোর এপেইত আমি কতহান সময় বহিয়া ইউটিউবর এরে ইমাল ঠিপেগত য়ারি দিক আমার ঠারে। ওহানর কা মি এরে সময় আহান করিয়া মি বহুরিতা, ঘন্টা আহান সময় বহুরিগো, আজি মাতে নুয়ারতৌ, আজি মোর গারিগো ঠিক নেই হানতে কতিহান সময় থাইতৌ, খানি অইলেও করিং বুলিয়া মি করুরিতা, কিয়া বুললে খানি আহান না করলে নুঙি না লাগের কাম এহান। এহানতে আমার কামহান বা মোর কামহান, এসাদে করিয়া কাম এহান, কাম করিয়া আগুয়া যানা লাগতই। আমি বয়া থাইলে নাইতই। খানি খানি অইলেও করিয়া করিয়া আমি আগুয়া যিকগা, ঠারহান গুজুরিক। এহানেই মোর পয়লাকার কথাহান। তুমি, হাবিরে মি সম্ভাষা জানাউরি বারো। আহিয়া ইয়ো অতিক। বরুণ আহাসিল, আহিয়া কতহান গুজুরলো, তার পিছেদে মাতে নুয়ারতৌ বরুণ আসে না নেই। আসলে মি আজি মোরে নাও দেহাসু, মি ক্যামেরা মুঙে নাও আসু আজি। ঔহানে তা মোরে আংকরের ক্যামেরার মুঙে কিয়া নেই, মি মাতুরি মোরতা গারিগো নুঙি নেই। ঔহানে মি কাদাহানাত বইয়া মি এহান করুরিতা। খানি সময় বহিতৌ, বইয়া মি করতৌ। ভিডিওহান একদম অফ করে দিলে নুঙি না লাগের। অনেকে ভিডিও অফ করিয়া করতারা, কিন্তু মি বারো কোনো সময় করুরি, কিন্তু আস্তাহান ভিডিও অফ করিয়া করানি নুঙি না লাগের। ঔহানে মি এসাদে করুরিতা, মোর কাদাত ফুল আসে, ফুলর ইয়ে করেসু। মোরতা হবা এসাদে ইয়ে আগো আসে। হবা গণেশ আগো আসে। গণেশগো জি। এমন বানাপিল নমুনাহান গণেশগো। তে ঔহানেতে মি এসাদে করিয়া আজিকার লাইভহান করিং বুলিয়া এতার গজে, এতার মুঙে আয়া, মানে, ক্যামেরাহান মি মোরে না দেহাউরি। ঔসাদে করিয়া মি আজিকার লাইভহান করিং। কুঙ্গ কুঙ্গ আসো অনলাইন অইয়া আহিয়া ইয়ো দিক। কাম না করলে না অইতই। পয়লাকার কথাহান। আর এরে সময়হান আমারতা একেবারে জবর শাক্তি সময়হান আমি লিতইয়া যিয়ারগা। কিয়া বুললে আমারতা যত মানু আসি, হাবি মানু আমার ঠার গুজুরতারা। আর যেতা শৌ সুমারা অইয়া আইতারা, ডাঙর অইয়া আইতারা, তানু হাবি শৌ সুমারাই আমার ঠারহান নুয়ারতারা। এহান অইলতাই ডাঙর সমস্যাহান। তো আমি যতই মাতিয়ার যে আমার শৌ সুমারার লগে আমার ঠার গুজুরিক, আমার ঠার তানুর লগে না গুজুরলে তানু ঠারহান নুয়ারতাই, হবা করে নুয়ারতাই, আগো দুগো শব্দ পারতারা, ঔহানে ঠারহান পারানি আর নাগই। তো তানু খালকরতারাতা, মালক বাপেকে খালকরতারাতা, আগো দুগো শব্দ পারতারা, আমার ঠারে মাতলে যেমন আহান দুহান হারপেইতারা, তানু খালকরতারাতা ঔহানেই পারানিহান বুলিয়া, আসলে তো ঔহান নাগই। ঠারহান পারতে অইলে, ঠারহান নিক্কাদিন গুজুরানি লাগতই, পাকরানিও লাগতই খানি মানি, পাকরানির লগে ইকরানি পারানিও লাগতই। এরে তিনহান কাম আমি স্কুলে না করলাং হানতে, ঠারহান স্কুলে হিকেইতারাতা। আর স্কুলে যদি না হিকেইলা, ঔহানেতে আমি এহান গরে করানি লাগতই। গরে আমার বাপক মালকরতা, ডাঙর মানুরতা এহান নেই আমপা দায়িত্ব। এহান সময় আহান করিয়া আমি আমার শৌরে এতা হিকানি, না হিকেইলে কিন্তু শৌয়ে না জানতাই, সুপ নুয়ারতাই, আর আমি ডাঙর মানু এতা অমর নাগই, ডাঙর মানু এতা আমি একদিন নেয়ো পড়লেগা আমার শৌ সুমারাই আমার ঠারহান নুয়ারতাই। ঔহানে এরে কাম এহান করানিহান জবরেইয়া দরকার আসেগো। ঔহানে মি এরে কথাহান তুমি হয়তো খালকরে থাইবাই, আহান কথাহান মাতেরি বুলিয়া। আসলে তে এহান নিক্কাদিন মাতিয়াও লমনার কথাহান, কিয়া বুললে, এসাদে নিক্কাদিন মাতানির পিছেদেও কিন্তু আমার মানু এবাকাও আহিতা নাও মেলেসে তানুরতা, এবাকাও তানু কুঙ্গদে আগদে খালকরিয়া আসি, এবাকাও কিন্তু হাব্বি গরে গরে আমার শৌয়ে আমার ঠার নাও গুজুরতারা। এহান জবর দুঃখর য়ারিহান। ঔহানেতে মোরতা আমি লমইতেগা এরে কথা তাই নুকুলের যে আমার শৌর লগে আমার ঠার গুজুরিক। নাইলে পিছেদে গুজুরানি মনিলেও তানু গুজুরানি নুয়ারতাই, লাজ পেইতাই। ঔহানে সময় থাইতে আমি না মরে থাইতে আমি আমার শৌর লগে আমার ঠারতা গুজুরিক। এহানেই মি নিক্কাদিন মাতুরিহান, আজিও ঔহানেই মাতুরি। তো আহো, আহিয়া তিলইক, মি এপে মাঝে ঘন্টা আহান সময় বহুরি, আহিয়া তিলইক, তিলইয়া আমার ঠারহান গুজুরিক। কুঙ্গ কুঙ্গ আসো মাতে নুয়ারতৌ, আর এবাকা 10টা বাজিয়া গেছেগা, অমাটিক দিলে আমি নাও আহুরিগো, কিন্তু আজি মাতানকার লাইভ নাও করেসু, ঔহানেতে মি খালকরলু না, মি খানি আহান সময় বহিং, বহিয়া মি খানি করিং। এসাদে কাম এতা নিক্কাদিন খানি খানি করিক। মোরতা মাতলু বারো মাতুরি গারিগো নুয়ারিয়া, কিন্তু খানি জিরানির পিছেদে এবাকা গারিগো খানি আহান ঠিক আসে। ঔহানে মি আয়া বহসু আতা। তো কাম এতা কিন্তু করানি থক। কাম না করলে না অইতই, খানি অইলেও করিক, খানি পাইলেও করিক, সময় আহান বহিক। এহানেই মি মাতুরিহান, ওহানে আজিও মি ওহানেই মাতুরি। তো আহো, আহিয়া য়ারি দিক। বরুণ আহিয়া মোর লগে কথা গুজুরিয়া গেলগা, বরুণ ইম্পানিয়া বেলিয়া গেলগা, মাতে নুয়ারতৌ, কিহান অসে। তো বাকি উতারে মি হাবিরেও মি সম্ভাষা জানাউরি, আহিয়া ইয়ো দিও হা। Thank you for four likes. যারা যারা লাইক করেছেন, এসে কথা বলুন, কমেন্ট করুন, তাহলে ভালো লাগবে। আমি বলছিলাম যেটা, আমাদের এই ভাষাটা বিপন্ন ভাষা হিসাবে ঘোষণা করা হয়েছে। তো এই ভাষাতে যদি আমরা কথা না বলি, আমাদের এই ভাষাটার উপরে যদি আমরা চর্চা না করি ভাষা নিয়ে, তাহলে কিন্তু এই ভাষাটা মরে যাবে। তো আপনারা তো জানেনই, অনেক ভাষাই মরে যাচ্ছে, কিন্তু আমরা যদি চেষ্টা করি, তাহলে ভাষাটাকে বাঁচিয়ে রাখা যাবে। তো এই জন্য, মানে, ওই উদ্দেশ্য নিয়েই আমি আমার এই চ্যানেলে কাজ করি। আমার চ্যানেল ভিজিট করুন প্লিজ, তাহলে দেখবেন আমি ওখানে বিষ্ণুপ্রিয়া মণিপুরী ভাষা, আমার মাতৃভাষা, আমি বিষ্ণুপ্রিয়া মণিপুরী ভাষা শেখাই। আজকে, কালকে, পরশু আমি দুটো শর্টস দিয়েছি। শর্টস দেওয়ার একটাই উদ্দেশ্য, অনেকে বড় যেগুলো ভিডিও, এগুলো দেখার হয়তো সময় পায় না। শর্টসগুলো দেখুন আপনারা, দেখে দু লাইন শিখুন, দুটা শব্দ শিখুন। তো আমি এখানে indefinite tense, present indefinite tense, past indefinite tense and future indefinite টেন্সের উপরেই কথা বলছিলাম। তো দুটো আমি অলরেডি দিয়েছি, present indefinite tense আর পাস্ট ইনডিফিনিট টেন্সের উপরে। তো কালকে আমি সকালে আরেকটা ভিডিও আপলোড করব, শর্টস। আপনারা যারা ইচ্ছুক আমার এই ভাষাটা শেখার, আপনারা একদম 2 মিনিটে এই ভাষাটা শিখতে পারেন। বেশি সময় না, 2 মিনিটের, 2.5 মিনিটের ভিডিও শর্টসে একদম ছোট্ট করে দেওয়া হয়েছে। ওইখানে গিয়ে আমাদের এই ভাষাটা আপনারা শিখুন। আর আমাদের যে প্রচেষ্টা, ভাষাকে বাঁচিয়ে রাখার যে প্রচেষ্টা, এই প্রচেষ্টাকে আপনারা সমর্থন করছেন, সাপোর্ট করছেন। তো এই প্রচেষ্টাকে বাঁচিয়ে রাখার জন্য আপনারা এগিয়ে আসুন। আমরা সবাই মিলে কাজ করি, সবাই সবাইকে সাপোর্ট করি। তো আমি এই কথাগুলো বলার জন্য আমি প্রতিদিন লাইভে আসি। আপনারা জানেন, আমি 4:30টায় বিকেলে লাইভে আসি, কিন্তু আজকে আমার শরীরটা ঠিক নেই, তার জন্য আমি ওই সময়টা আমি বসে, একটু শুয়ে একটু রেস্ট করছিলাম। তো তারপর এখন একটু ঠিক লাগছে, তো আমি এখানে বসেছি। তো শরীরটা ঠিক নেই বলে আমি ক্যামেরার সামনে বসছি না। তো আমার ওই কিছু ফুল ছিল গাছে, তো ফুলগুলোকে দেখাচ্ছি, কারণ ফুল দেখলে মনটা, সবারই মন ভালো হয়ে যায়। তো ভাবলাম, সবার মন ভালো থাকুক, সুন্দর থাকুন আপনারা সবাই, খুব ভালো থাকুন, যার জন্য আমি ফুলগুলোর সামনে ক্যামেরাটাকে রেখেছি। এসে আপনারা ফুল দেখবেন, ভালো লাগবে। তো ওই উদ্দেশ্য নিয়েই আমি আমার কথাগুলো বলছি কাছে বসে, কিন্তু নিজেকে ক্যামেরার সামনে রাখছি না। তা আমাকে মাফ করবেন, কারণ আজকে দিনটা দেখি, কালকে বোধহয় ঠিক হয়ে যাব। কালকে যদি ভালো হয়ে যায়, তাহলে আবার ক্যামেরার সামনে আসবো, বসবো, কথা বলবো আপনাদের সঙ্গে। আপনারা আমাকে সাহায্য করেন, অনেক সাপোর্ট করেন, যার জন্য আমি আমার কাজগুলো সুন্দর করে করে যেতে পারি। আমার ইউটিউবের এই পরিবারটা আপনাদের জন্যই একটা বড় পরিবার হয়েছে। আপনাদের সমর্থনে আমি প্রতিদিন কাজগুলো করতে পারি। আজকেও এসেছি আপনাদের সমর্থন লাভের জন্য। এসে কথা বলুন, কমেন্ট করুন। আমাকে পাঁচটা লাইক করে দিয়েছেন, তার জন্য সবাইকে, যারা করেছেন সবাইকে ধন্যবাদ। আর যারা লাইকও করেননি, এসে আমাকে দেখে যাচ্ছেন, তাদেরকেও অশেষ ধন্যবাদ জানাই। কমেন্ট করলে খুব ভালো লাগবে। বরুণ এসেছিল, বরুণ এসে একটু কমেন্ট করে গেল, জানি না, ও বোধহয় খাচ্ছে, তার কিছু বলেনি আমাকে। আমাকে বলছে, "তুমি ক্যামেরার সামনে নেই কেন?" আমি বলছি, "আমার শরীরটা ঠিক নেই রে, তার জন্য আমি বসতে পারিনি।" ও আচ্ছা, ঠিক আছে, আমাদের ভাষায় বলে গেল। হাই দে ইমা, ও আমাকে মা বলে ডাকে, তো বলছে, "ঠিক আছে, ঠিক আছে মা," বলে চলে গেল বোধহয়। এখনো আমি ঠিক ধরতে পারছি না, কিছু বলছে না সে এখন। তো যাই হোক, সবাইকে আবারও জানাই, আসুন, এসে কথা বলুন, কথা বললে ভালো লাগবে। তো লাইক করে দিয়েছেন পাঁচটা লাইক, ধন্যবাদ জানাচ্ছি পাঁচটা লাইকের জন্য। আমার চ্যানেলটা আপনারা ভিজিট করুন, আমি ওখানে আমার মাতৃভাষা শেখাই। একেবারে সোজা একটা ভাষা, মিষ্টি একটা ভাষা। তো যেমন ধরুন, তোমার নাম কি? এটাকে আমরা বলি তোর, তোমারটাকে বলি তোর। নাম মানে নাং, নাম বলি না, নাং বলি। তোমার নাম কি? তোর নাংহান কিহান? তোর নাংহান কিহান? তোমার নাম কি? একদম ইজি। তোমার নাম কি? তোর নাংহান কিহান? কি না বলে কিহান। আরেকভাবেও বলা যায়, তোর নাং কি নাং? নাংহান যদি না বলি, তাহলে কি নাং হবে? তোর নাং কি নাং? তোর নাং কি নাং? ওরকমও বলা যায়। তো আসুন, আমরা একটা দুটো হলেও সেন্টেন্সগুলো শিখি। তুমি কোথায় থাকো? Where do you live? তুমি কোথায় থাকো? তি কুরাং থার? Very easy. তি কুরাং থার? তুমি কোথায় থাকো? তি কুরাং থার? Have you had your meal or have you had your dinner? যদি বলি, তুমি কি তোমার রাতের খাবার খেয়েছো? আমাদের ভাষায় হবে, তি তোর রাতিকার খানা খেইলে? তি তোর রাতিকার খানা খেইলে তা? In that way, we can express ourselves. তো ভেরি ইজি। তো আপনারা যদি ইচ্ছা করেন, চান, তাহলে আমার ভাষাটাকে বাঁচিয়ে রাখার যে একটু ছোট্ট একটা প্রচেষ্টা আমি হাতে নিয়েছি, তো আপনারা আসুন, আপনারা সাহায্য করুন আমাকে। তো আপনাদের এই সাহায্যের জন্য আমার এই ভাষা বেঁচে উঠবে, আমার ভাষা বেঁচে থাকবে। তো ধন্যবাদ জানাই যুক্ত হওয়ার জন্য সবাইকে। আবারও বলছি, পাঁচটা লাইকের জন্য ধন্যবাদ জানাচ্ছি। আসুন, আমরা সবাই মিলে কথা বলি। আমাদের সংস্কৃতি, আমাদের মাতৃভাষা, আমাদের নিজেদের জাত, নিজেদের সমস্ত কিছু আমরা বাঁচিয়ে রাখার চেষ্টা করি। আমার এই চ্যানেল ওইসবের উপরেই কথা বলে। আমার এই চ্যানেল আমার মাতৃভাষাকে বাঁচিয়ে রাখার চেষ্টা করে। আপনারা এসে আমাকে সাহায্য করেন, তাই আবারও আপনাদের ধন্যবাদ জানাই। সুন্দর ফুল, ফুল দেখে মন ভালো লাগে, তাই আমি আজকে ক্যামেরার সামনে নেই বলে ফুলের সামনে ক্যামেরাটাকে রেখেছি। কারণ কখনো খারাপ লাগে আমি যদি ক্যামেরা অফ করে দিই। তো আজকে কিছুক্ষণ সময় হলেও আমি ক্যামেরার সামনে ফুল রেখেছি, রেখে কথা বলছি আপনাদের সঙ্গে। এসে কথা বলুন। মি আমার মানু কুঙ্গ কুঙ্গ আসো হাবির লগে গুজরানিরকা, টটরানিরকা পেদা আহাসু। তুমি আহিয়া ইয়ো দিও হা, আমার ঠারে আমি কথা গুজুরিক। হ্যালো? হ্যালো? কথা বলুন। আজকে বেশি সময় থাকবো না, কারণ শরীরটা ঠিক নেই। তাই অল্পক্ষণ হলেও আমি যদি কাজটা না করি, আমার ভালো লাগে না। তাই এসেছি, ক্যামেরার সামনে বসিনি, ফুল দেখাচ্ছি আপনাদের। হ্যালো? হ্যালো, ক্যামেরাটা অফ করে দিচ্ছি। কে কে আছেন? কথা না বললে ভালো লাগবে না, তাই আপনারা কথা বলুন। হ্যালো, কুঙ্গ কুঙ্গ আছো? আহিয়া ইয়ো দিও, হ্যাঁ, মি ইয়াম সময় না থাইতেও আছি, খানি সময় আহান বহিয়া, নিকা দিনকার কামহান না করলে নুই না লাগের, ওহানে আহাসুতা। ঠারহান গুজুরি বুলিয়াই আহুরিব নিকা দিন, আজি উহানর কাই আহাসু। তো তুমি কুঙ্গ কুঙ্গ অনলাইনে আসো, আইয়া ইয়ো দেই। আমার ঠারে গুজুরি কমেন্ট করে দেই। হ্যালো। হ্যালো। বরুণ ভাত খানাত গেলগা পাউরি। ক্যামেরাহান অফ করে থসু হানতে তা মাতেরতা, তোরে কিয়া না দেহুরিতা মি। আমার ঠারহান না গুজুরলে যে ঠারহান মরতই। এ কথাহান মানুয়ে কিসাদে হার না পেইতারা মি অহান খালকরে নুয়ারুরি। কিন্তু হুত্তুমৌ হার না পেইতারা। আহানি দুঃখহান লাগের। চুপ করি হার না পেইতারা, আকতা চুপ করি না খালকরতারা কথা উতা। মানে তানুতে নিজর উতালো মি মশগুল অইয়া থাইলা। ঠারহান মরতই না জাতহান মরতই না কিহান অইতই, উতালো কোনো কথা নেই। তানুতে পারতারা, হানতে তানু নাও হারপেইতারা, কিন্তু তানুর জিয়া জিপুতরে না হিকেইলে যে শৌতাই গুজুরে নুয়ারতাই। এ কথাহান কিয়া না হমার তানুর অন্তরে মাতে নুয়ারুরি। আনে মি এরে কথাহান বারে বারে মাতুরি যে এবাকাও সময় আছে যেহানি, অহানিরে আমি কামে লাগিক, লাগিয়া আমার ঠারহান শৌরে হিকিক, শৌরে নিকাদিন পারেং আকহান মাতুইক, মাতে মাতে আমি শৌরে হিকিক, হিকিয়া আমি আমার ঠারহান জিংতা করানি হতনা করিক। এহান আখুলা আখুলে করতারা কাম নাগই। মি এপেইত আহিয়া তুমি হাবি আহিলে গুজুরানি পারুরিতা। নাহিলে তুমি কিসা গুজুরতৌতা? অহানেই মি নিকাদিন আহুরিগো, ঠারহান গুজুরানির কা বুলিয়া। হাবিয়ে তিলিয়া কামহান না করলে ঠারহান জিংতা নাইতই। এহান একদম সোজা কথাহান। আজিকালিকার শৌয়ে প্রশ্ন করতারা আহান। ইয়াং শৌ যেতা আসি, যুবক সম্প্রদায়। প্রশ্ন করতারাতা কিতা যে আমার যেতা এলা আসে, ঔতাতে ব্রজবুলি আর বাংলা দোহানি তিল করিয়া, কিয়া বুল্লে বাংলা কবিয়ে, বাংলা লেখকে, বাঙালি লেখকে, কবিয়ে লিখেসি হান্তে তানু ব্রজবুলি বারো বাংলা মিলিয়া তানু লিখেসি, কিন্তু সুরগো আমার গদে আনি আমি আমারতা অল করি, আমারতা হঙকরি আমি দিয়া আসি। ইচুদিন দিয়া আসি, কিন্তু আজিকালকার শৌয়ে ঔহান না মনেইতারা, তানু মাততারাতা আমার এলা ঔতারে আমি আমার ঠারে হঙকরিক। এহান ডাঙর কাম আহান, কিয়া বুল্লে আমারতা ইয়াম্পা ডাঙর ভান্ডার, এলার ভান্ডারও আসেগো। ঔ বারনুগরে আখান আখান এলা আনিয়া এতারে ঠিক করানি ঔহান ডাঙর কাম আহান। আমার মেইতেই বেইবুনিরে মি দেহেসু, তানু তে হাবিতা ঔতা তানু নিজর ঠারে করে বেলাসি। ঔহানেতে তানু যেবাকা দিতারা ঔপেইত তানুর ঠারহানেই তানুর অরিজিনাল ঔহান আয়া পড়েরগা। কিন্তু আমি যেবাকা দিয়ার ঔবাকা ঠার ঔহান বাংলাহান অর হান্তে ঔহান মানুর মুঙে আমারকা বা মানুয়ে আমারে প্রশ্ন করানি যে হান্তে বাংলাহান কিতা ইয়া বুলিয়া। হান্তে ঔহানর তো উত্তর আসে, আসলে আমি যেবাকা তানুর ধর্মহান যেবাকা লসিলাং, তানুর ধর্মহান মানে বৈষ্ণব ধর্মহান, চৈতন্য দেবর সময় যেবাকা লসিলাং, ঔ সময়ত আমি ঔ ঠারে, তানুর ঠারে, তানুর কবি, তানুর লেখকে করেসি এলালো আমি আমার কথাত আমি মাতেসিলাং। আর হুদ্দা আমি নাগই, এহান মণিপুরর রাজাও, রাজালোকেও তানু ঔসাদে এলা দেসিলা, তে ঔহানেতে তানু দেসিলাগো। কিন্তু তানু পিছেদে ইয়াম্পা খালকরিয়া, তানু নিয়াম্পা আগেত্ত, তানুর এলা ঔতা হাবি নিজর ঠারে হঙকরে বেলিয়াতে, তানু এ কাম এহান কোনদিনত্ত করানি এতে ঔহান তানুরহান পড়িলগাতা। তে আমিও এ কাম এহান করানি থক বুলিয়া শৌ সুমারাই বাংলাহানলো যেবাকা দিতারা, ঔবাকা তানু হুনানি না মনেইতারা, এহান তে আমার ঠারহান নাগই বুলিয়া। ঔহানেতে হাবি যেতাই এরে কাম এতা করে পারোরাই, ঔ মানু তাই এরে কথা এতা হারপাসি, হারপেয়া করানিও করেসি। নিয়াম্পা মানুয়ে আমার ঠারে করানিও করেসি। তো এরে কাম এহান আরাকউ চাংখল করে আমি করানির হতনা করি। এহান হাবিও হারপাসিহান, অইলেও মিও মরাঙও মাত্তারা হান্তে মিও আজি এরে কথাহান এপেইত আনিয়া মাতলু হাতা, নিংসিংহান করে দেনাহান পারাইয়া। আর এক প্রশ্নহান ইয়াং জেনারেশনে মাত্তারা, ঔহান অইলতা এসাদে যে আমি খানা, আমার খানা কিন্তু আকখুরুম যেতাই মণিপুরী খানা খাসি। আমার বিষ্ণুপ্রিয়া মণিপুরী শৌ জিপুত, আমার ঠারহান না গুজুরকা, কিন্তু খানাহান না পাহুরতারা। ইয়াম্পা বারে আসি, উতাই ঠারহানও গুজুরে নুয়ারতারা, কিন্তু মণিপুরী খানাহানতে লঞ্চাক নুকুলেসে বাকা, লঞ্চাক, হিদল, পালটই, এতা খানাতে কিন্তু তানু পাহুরানি নুয়ারতারা। তো খানাহানতে তানু মণিপুরীহান লাগের। ঔহান আসলে তানুর দোষ নাগই। এগরুম আমার আচার আচরণও আমি যদি থইয়ার, যেমন আচার আচরণ বলতে এরে ফিরাল টাঙানি, ফিরালরে লামানি, লামিয়া জন্মগর লগে ফিরালহান পুরানি, এতালতে আমার আচার আচরণ, যেমন ওরে রথর পালি দেনা, ঝুলন, কৃষ্ণ জন্ম, মহাপ্রভু জন্ম, এতা পালন করানি, এতালতে যেমন আমার আচার আচরণ, আমি যেমন শৌ জরমইলে যেতা আচার আচরণ করিয়ার, ষষ্ঠী করানি, পূজা করানি, এতা যেমন আমার নিজর আচার আচরণ। আচার আচরণও করলাং, খানাও খেইলাং, কিন্তু আমি ঠারহান নুয়ারলাং। উতাইলে কি আমার জাতহান জিংতা অইতইতা? এহানও ডাঙর প্রশ্নহান। হানতে ইয়াং জেনারেশনে মাত্তারাতা যে যদি যত আচার আচরণ করিক, যত আমি আমার এতা নিয়ম নীতি এতা করিক, খানাও খেইক, কিন্তু ঠারহান নেইলে কিন্তু জাতহান নেইতই, জাতহান জিংতা নাইতই। এরে কথাহান মাত্তারা। হ্যালো। তি আসততা ইমা? হাই, মি আসু বরুণ, মি আসলে আজি ক্যামেরার মুঙে নেই, মি ওহানে ভিডিওহান অফ করিয়া কথা গুজুরুরিতা। আসলে মোর খানি ফিলিংস মি এপে মাঝে মাতুরি। ওহানে মি মাতিয়া আসিলু। তি খাল গেছিলেগাতা বরুণ? হ্যালো। বারো বরুণ মাঙুল। হ্যালো, বরুণ, গেলেগা থাং। যেতা হোক, তো মি মাতিয়া আসিলুতা যে ইয়াং জেনারেশন আর কথাহানও মাত্তারা যে ঠারহান জিংতা করানির কথাহান। ঠারহান জিংতা নাইলে আমার জাতহান জিংতা নাইতই। এরে কথাহান মাত্তারা। আরাক আমারতা ডাঙর ইস্যু আহান আমার জাতে আসে। ওহান ইলতাই আমার মানুয়ে বেজাত বিয়া করানি নুয়ারতারা। বেজাত বিয়া করলে সমাজেত্ত বেলতারা। সমাজেত্ত বেলতারা হানতে তানু হমানি নুয়ারতারা, নুয়ারতারা হানতে তানু মাঙো পড়তারাগা। কিয়া বুললে আমার সমাজে নাইলা হানতে মানু তা যে জাত বিয়া করেছি, তানু সমাজে গিয়া তানু মানুষ তা কিত্তাও নেই হানতে, তানু সমাজে গিয়া তানু থা পারতারাগা বা থাইতারাগা। মি মোর আহিগলদে সুইপিত, মি ডিব্রুগড়ে থাউরিগো। ডিব্রুগড়ে আমার খুড়া আগো। মি আহানির আগেই আমার ঘরে আহাসিল। মি বিয়া অইয়া আহানির আগে মোর হৌরক বাবার লগে তানুর তা হবা আহাসিল। তো আমি গেছিলাঙ্গা, ও খুড়িও দৌ আমি গেছিলাঙ্গা। ওপে দেখলুগা যে খুড়া উগো আমার ঠারহান হপ্পাকো গুজুরের, সৌজিপুতে তার টাইটেলহান ওই করতারা সিংহ বুলিয়া। কিন্তু ঠারহান নুয়ারতারা, কিয়া বুললে মালকতে দৌ অসে, আর তানু ঘরে নাও যিতারাগা, পিতেই থাইতারা। তো কিহান ইলতা, খুড়া উগো মাঙো পড়িলগাতা, আমার জাতত্ত নেও পড়িলগাতা। এহান ইলতা ডাঙর প্রশ্নহান আমার জাতে বাকা, যে বেরু জাত বিয়া করলে মানুগো মাঙো পড়তারাগা। কিন্তু এহানও খালকরানির বিষয়হান যে আমার তা এমনি সংখ্যাহান কম মানু এতা। ওহানর মাঝে আমি যদি সাথে আগো, দুগো, তিনগো, পাঁচগো মাং করে বেলিয়ার, ও তাহলে তে আমার সংখ্যাহান আরো কমইতই, আমি একদম মিমত ওপর তাঙাইগা। তো এহানে এই কথাটাও খালকরানি থক। আসলে আমি এহান খালকরিয়ার তা আমি যে এসাদে বেজাত বিয়া করলে তানু আমার ঠার গুজরে নুয়ারতাই, আমার আচরণ আচরণ করে নুয়ারতাই, মানে তে তানুরাংতো আমি বেজাত বিয়া করি আমি আমার সমাজে তুলানি মান না অইতই। এহান খালকরতারাহান পাউরি, ওহানেই তানু আমার জাতর মানুয়ে আমার এহান নাও করতারা, হানতে এবাকার সময় মাত্তারা তা আমি যদি সাথে খালকরিয়ার তাইলে আমার জাত বিয়া করেছি মানু তাউতে নিজর জিয়া জিপুতর লগে আমার ঠার নাও গুজুরতারা। এহান ডাঙর প্রশ্নহান। বাপক মালক দৌয়ে মণিপুরী, বিষ্ণুপ্রিয়া মণিপুরী, কিন্তু তানুর শৌর লগে তানু আমার ঠার না গুজুরানিয়েতে, তানু আসামে থাইলে আসামিজ গুজুরলা, বারে থাইলে হিন্দি গুজুরলা, ইংরেজি গুজুরলা। এসাদে ইয়াতে তানু ঠারহান নাও পারতারা। হানতে ওহানাত কিসাদে করি আমি আমার জাতর, জাতহান থ পারলাংতা? এহান ডাঙর প্রশ্নহান। উতাত্ততে বালা যে ইয়াম পাইবাকা আসামিজ মানু আসি, বা অন্য জাতর মানু আসি, আমার বাঙালি বেইবুনিও আসি, তানু কিতা করতারা, তানু অন্য জাত বিয়া করলেও তানু নিজর ঠার কালচার উহানরে তানু হিকুয়েইতারা। আমার মেইতেই বেইবুনিরও মি দেহেসু। তানু অন্য জাত বিয়া করলেও তানু আনিয়া, তানুর গরে আনিয়া, তানুর যে তানুর ঠার হিকিয়া, তানুর পুথিপা লিপি দিয়া, তানু এমনেই জবর করিয়া তানু তানুরে হিকেইতারা, উহানেতে তানু মানে বাধ্য অইয়া তানু আমারতা হিকতারা বা তানুরতা হিকতারা। আচ্ছা, তানু কিন্তু উহানেই করতারা। তো উহানেই এবাকা তানু সৌতা দেখতারা হানতে এতা প্রশ্ন উত্থাপন করতারা যে এসাদে তে, এসাদে করলেও তো ইয়া করার নাই। আমি যদি মণিপুরী বিয়া করিয়া যদি ঠারহান না গুজুরলাং, আমার ঠার না গুজুরলাং, আমার নিয়ম নীতি হবা করে পালন না করলাং, এবাকা মাংস খেইতারা, উতা করতারা, আমারতাতে নাই, তারাগো নাই, উহানে। উহান যদি না করলাং, উতালে বিষ্ণুপ্রিয়া মণিপুরী বিষ্ণুপ্রিয়া মণিপুরীরে বিয়া করানির কি অর্থ? এরে প্রশ্নহান, ডাঙর প্রশ্নহান, এহান তুমি খালকরিও, খালকরিয়া চেয়া মাতিও। কিয়া বুললে এসাদে কথা এতা এবাকা খালকরানি থকসেগো আমারতা। এরে কথা এতা না খালকরলে কিন্তু আমার শৌশুমারার আমি বাদিয়া থনা নোয়ারতাঙাই। শৌশুমারার যদি আমি বাদিয়া না থইয়ার, উতাইলে আমার জাতহান কিসাদে আমি থপারতাঙাইতা? এহান ডাঙর প্রশ্নহান। তো এসাদে নিয়ামপা কথা আসে যেতা আমি খালকরানি থক। উহানেই মি যেহানি পারুরি, মি এপেই মাঝে আইয়া কথা এতা মাতুরিহা। তুমি কিসাদে খালকরারাই উহান কমেন্টে বাগেলে মি হারৌ অইতৌ, কিন্তু মি এতদিন কাম করানির পিছেতে মি এহান হারপাউরি যে আগো দুগোই কমেন্ট করতারা, আইয়া মাততারা। কিন্তু মোর মেইতেই বেইবুনি আইয়া মোরে গালিয়া মাততাই, কিন্তু আমার মানু বারো, আমার মানু মাততারা, মি উহান না না বুলতৌ, হবা আসে বুলিয়া মাততারা। মোর মেইতেই বেইবুনি এতে মাতিয়া যে গেসিগা, মোর নিয়ামপা কমেন্টে আসে যে তুমি তে বিষ্ণুপ্রিয়া মণিপুরী বুলরাই, কি অর্থে বিষ্ণুপ্রিয়া মণিপুরী বুলরাইতা? তুমি তে মণিপুরী নাগই, এসাদে মাততারা। তুমি মণিপুরেও না থারাই, মণিপুরর যে মেইতেই ঠার উহানও তুমি নোয়াররাই, উতাইলে তুমি কিসাদে মণিপুরী অইলাইতা? তা তানু আক্রমণ আখাল করতারা যে আমি এতা মণিপুরী বুলিয়াই পইলা আমারে পরিচয় দিলাংগো। বিষ্ণুপ্রিয়া মণিপুরী হানতে এবাকা তানুর উৎপাতে দিয়ারতা। তানুতে আমার ঠারহান মেমুত মাং করানির চেষ্টা আগত্ত করেসিগো। আগত্ত ইতিহাস এমা সাক্ষী থইয়া আসে, যেতা মণিপুরে আমার মানু আসি, তানু আমার ঠার নোয়ারতারা। কিয়া বুললে, তানুরে আমার ঠার না গুজুরলে, তা মানে মেইতেই কথা না গুজুরলে, তানু এসা সময় আহানও গেসেগা, মেইতেই ঠার না গুজুরলে জরিমানা করেসি, দেসি। মানে শাস্তিহান উহান, মেইতেই ঠার যদি তি না গুজুরর, উতাইলে তি 5 টাকা, উবাকার 5 টাকা মানে ইয়াম্পা কথা, জরিমানা দেনা লাগতই। তো ডরপেয়া পিছে তা আসিলা উতাই আমার ঠারহান বেলিয়া মেইতেই ঠারহান গুজুরানি করলা। এসাদে করি আমার নিজর বিষ্ণুপ্রিয়া মণিপুরী ঠার এহানরে মাং করানির চেষ্টাহান আগত্ত করিয়া আসিগো তানু। উহান স্বাভাবিক কথা, তানু ওপে তানুতে আইয়া আমারে জিঙিয়া আসি হানতে তানু যেতাই জিংতারা উতাইতে উহান করতারা, উহান হাব্বি পিতু করতারাহান। তো উহানেতে আমিও আমার মানু এতাই তা খালকরিক যে তানু উহান করলেই যে আমি তানুর কথা হুনি আমার ঠারহান বেলতাঙাই, উসাদে কোনো কথা নেই। আমার যেতা মানু আগেকার বুজন গিরিগিথানি খাই ঠারহান গুজরানির লগে লগে আমার ঠারহানও হবাকা গুজরলা। মি নিজে দেহেসু, খাই ঠারও পারলা আগে, আমার ঠারহানও পারলা। তো করি আমার ঠারহানরে তানু জিংতা করিয়া থইয়া গেসিগা। আমার আতে আইয়া এবাকা ঠারহান মরানিত লেপসেতা। এ কথাহান বড় লাজ পেইলিয়ারিহান অইতই, আমি যদি এবাকাও না ঠিক অইয়ার। আমার আতে আইয়া, আগে কিন্তু নঅসে। লাই লাই আমার আতে আইয়া যেবাকা মানু শিক্ষিত অইয়া বারে গেলাগা, চাকরি বাকরি করলাগা, শিক্ষিত অইয়া গেলাগা, তানু মানুর মুঙে গিয়া আমার ঠারতা গুজরানি লাজ পেইলা। এসাদে করি আস্তে আস্তে আমার ঠারহান মাঙ যারগাতা। এবাকাও নিয়াম্পা মানু বারে আসি, যেতাই আমার ঠারহান গুজরানি লাজ পেইতারা। উসাদে করিয়া লাই লাই আমার ঠারহান মাঙ যারগাতা। উহানেতে মি আমার হাবি বেইবুনিরে মাততৌ যে ঠারহান গুজরতে লাজ না পেইও। লাজ পানির কিতা আসে, এহান আমার ঠারহান, আমি হারৌ ইয়া আমি নাপাল করিয়া গুজুরি। নাপাল করানির অর্থহান অইলতাই এহান আমার অহংকারহান, আমার নিজরহান আছেহান, নিজর উহান যেহান অক, আমার উহানই হবাহান। কিয়া বুললে, মানুরতাতে নিজরহান বুলিয়াও নেই। আমারতাতে আছে নাই, ঠারহান আছে, আমার নিজর সংস্কৃতিহান আছে, আমারতা নিয়ামপা আছে, আমার যেগো বারনগো, এগো ইয়ামপা ডাঙর বারন আগো। এগো রক্ষা করিয়া থনাহান আমার হাবির কামহান। তো উহানেতে মি বারো মোর হাবি বেইবুনিরে সম্ভাষা জানাউরি। এবাকাও আমার বেইবুনিতা গুণ আহেসি। আসলে মি এ সময় ন আহুরিগো, উহানে তার ন আহেসিতা। কিন্তু আইয়া অতি য়ারি দিলে মি হারৌ অইতৌ। কিয়া বুললে মি খানি সময় বহুরিতা, এহান মোর কামহান। এহান মোর কামহান, মি খানি পর আহিয়া বহিয়া মোর নিজর ঠারহান গুজুরুরিতা। এহানাত মোরে বাধা দেকুরা কুংগো নেই। অহানাত তুমি হাবি মোরে পাং কররাই, যেতাই যেতাই পাং কররাই উতারে ইয়ামপা ধন্যবাদ। আজিও পাঁচগই লাইক করে গেছিগা। তানুরে হাবিরে ধন্যবাদ। ধন্যবাদ জানাউরি। তো আহিয়া বাকা উয়গতিক, মি আর খানিক সময় থাইতু। কিয়া বুললে মি নিক্কা দিন লাইভে ঘন্টা আহান সময় থাউরিগো। আজিও খানি পিছেদি ঘন্টা আহান অইতই। তো হাবিয়া ইয়গতিক, ইয় দিলে য়ারি আহান দুহানি লুদিতাঙাই। আমার ঠারহান গুজুরতাঙাই, উহানি ডাঙর কথাহান। মি উহানর কাই বেদা হরি। তো আগো বাকাও না আহেসি আমার মানু, আমার ঠারহান গুজুরানিরকা। মি নিক্কা দিন যেসাদে পারুরি সাদে মি মোর ঠারহানরে সালকরানি, সিলকরানির কাম করুরি। শর্টস দৌরি, শর্টসে পারেঙ আহান দুহান হিকাউরি। আর ভিডিও দৌরি, ভিডিও, ডাঙর ভিডিও বাকা নং সাঙল না দেসু। আর এতার লগে মি মানে ট্রান্সলেশন করিয়া, কিতা করিয়া, সাদে করিয়া কাম করুরি। ইংরেজি মাতুরি, ইংরেজিহানাত্ত পিছেদে আমার ঠারে আনুরিগা। তার পিছেদে যেমন parts of speech, উতা খানি মাতুরি। বারো টেন্সর গজে খানি মাতুরি। তো আহিয়া তুমি ইয়ো দেই, ইয়ো দিয়া আমার ঠারহান দিক, য়ারি দিক। মানু আছি, আহিয়া মি গুজুরুরি কথাতা হুনলে তানু খাং লাগে জিদারাগা। তো যেতা অক, ধন্যবাদ জানাইলু। হ্যালো। আরতা নিয়াম সময় না থাই। আজিকার লাইভহান এপেইতে লমকরুরি, হাবিরে ধন্যবাদ জানাইলু আহিয়া যোগ দেনাকা। So thank you everyone for joining me. Hello. Those who are on top, please come down and talk to me. Hello. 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 Since you are not commenting, let me conclude today. আপনারা সবাই আসছেন কিন্তু কমেন্ট করছেন না, তাই আমি ভাবছি আজকে শেষ করব। আবার দেখা হবে একটি লাইভে। আপনাদের সবাইকে যুক্ত হওয়ার জন্য ধন্যবাদ জানাই। সবাই খুব ভালো থাকুন। এত সুন্দর সময় দেওয়ার জন্য, আপনাদের মূল্যবান সময় দেওয়ার জন্য সবাইকে আমি ধন্যবাদ জানাই। ধন্যবাদ। নমস্কার।